환영합니다. 이 영상에서는 샤오미 스마트 카메라 C100에서 큰 소음 감지 기능을 활성화하는 방법을 보여드리겠습니다. 먼저 스마트폰에서 샤오미 홈 애플리케이션을 실행하세요. 아직 스마트폰의 샤오미 홈 애플리케이션의 카메라를 설정하지 않았다면 저희 채널의 영상을 참고하셔서 처음부터 설정하는 방법을 확인해주세요. 샤오미 홈 애플리케이션을 실행한 후 카메라 창이 오른쪽 상단에 있는 열기를 탭해야 합니다. 그리고 나서 화면 맨 아래에서 AI 기능을 찾을 수 있습니다. 여기를 탭하세요. 그리고 큰 소음을 선택하세요. 큰 소음 감지 기능을 활성화하려면 이 토글을 오른쪽으로 이동시키면 됩니다. 민감도 설정도 낮음, 중간, 높음으로 변경할 수 있습니다. 저는 낮음이나 카메라가 실수로 알림을 보내지 않도록 중간 민감도로 변경하는 것을 추천합니다. 이제 끝입니다. 이 영상을 시청해주셔서 감사합니다. 영상이 마음에 드셨다면 채널 구독과 좋아요, 그리고 아래에 댓글도 남겨주세요. 다음 영상에서 또 뵙겠습니다.